హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. దిస్ ఇస్ సివప్రసాద్ తాళపల్లి. సో ఫ్రెండ్స్, ప్రజెంట్ అయితే ఇప్పుడు నేను కళ్యాణదుర్గం బైపాస్లో ఉన్నాను. ఇక్కడ చూడండి, ఇది వచ్చేసి నడిమంక అనమాట. గమనిస్తే కనుక మొత్తం అంతా కూడా ఇంతకుముందు ఉన్న రోడ్ అంతా పగలగొట్టేసి మొత్తం మట్టి అంతా తీస్తున్నారు బయటికి. మట్టి అంతా తీసి టిప్పర్లోకి వేస్తున్నారు. సో ఎందుకంటే ఇక్కడ కూడా ఒక బ్రిడ్జ్ స్టార్ట్ అవుతుంది. ఇంకా ముందుకెళ్ళి చూపిస్తాను. ఇట్లా వచ్చేసి బళ్ళారి బైపాస్ వెళ్ళే రూట్ అనమాట ఇది. ఇంకా ఇక్కడ నుంచి ఎక్కడ వెహికల్స్ అలౌ చేయట్లేదు. కొంతమంది ఇక్కడ ఇల్లు ఉన్న వాళ్ళు ఇటు వెళ్ళడానికి కొద్దిగా స్పేస్ ఇచ్చారు. ఇక్కడ అక్కడైతే ఇంకా పెద్దగా తీశారు మట్టి. సో ఇది చేయమంటారు మన వాళ్ళు. అక్కడ కూడా టెంపుల్ ఉందో లేదో కనుక్కోమంటున్నారు. సో టెంపుల్ అయితే ఉంది, అక్కడికి వెళ్దాం. వర్క్ జరుగుతుంది. ఈ రూట్ అంతా కూడా ఇంకా ఎక్కువ చేస్తారు వర్క్. ఇంతకుముందు ఇక్కడ వంక ఉండింది. ఈ వంక అంతా కూడా ఇప్పుడు ఇట్లా అయిపోయింది. మీరు గమనిస్తే కనుక ఇదంతా వంకనే. ఇప్పుడు మనం ఉన్నాం కదా, ఈ ప్లేస్ కూడా వంక ప్లేసే అనమాట. ఇట్లా వాటర్ పోతుంటాయి మామూలుగా. ఇప్పుడు బ్రిడ్జ్ కట్టాలని ఇదంతా కూడా క్లోజ్ చేశారనమాట, బ్లాక్ చేశారు. వాటర్ కూడా ఇంతవరకు వస్తాయన్నమాట, ఇక రావు. ఓహో, ఇటు మళ్ళీ ఇచ్చారు. మళ్ళీ వాటర్ ఇట్లా పోతున్నాయి. ఎక్కువ బ్లాక్ కాకుండా ఇట్లా కూడా పోవడానికి వాటర్ పెట్టేసినారు. ఓకే ఫ్రెండ్స్, మొత్తానికి అయితే ఈ వాటర్ ఇట్లా మళ్ళించేసినారు. ఇట్లా పోతున్నాయి అనమాట. ఇక్కడ కూడా కొద్దిగా బెడ్డింగ్ వేసినట్టున్నారు. లోపల కాంక్రీట్ అంతా కూడా కనిపిస్తుంది లోపల. సో అందరూ అడిగినట్టు ఇక్కడ గంగమ్మ గుడి ఉంది కదా, ఈ గంగమ్మ గుడి అయితే ఇప్పుడైతే తీసేలేదు, ఇట్లే ఉంటుంది. ఈ రోజుకి వస్తుందేమో రోడ్డు మేబీ. సో చూద్దాం ఎట్లుంటుందని. మన సబ్స్క్రైబర్స్ చాలామంది అడిగారు అనమాట, గంగమ్మ గుడి ఉంటుందా లేదా అని. సో ఇప్పుడైతే ప్రస్తుతానికి అయితే ఉంది. ఫ్యూచర్లో ఉంటుందో తీస్తారో కూడా తెలియదు మనకి. అది ఫ్రెండ్స్, దర్శనం కూడా చేసుకున్నాను. గంగమ్మ దర్శనం అయిపోయింది. చూడండి మొత్తం ఎట్లా వేసినారు. ఇదంతా కూడా మట్టి. టవర్ క్లాక్ బ్రిడ్జ్ దగ్గర ఇలా ఉంది ఇప్పుడు ప్రజెంట్ సిచ్యువేషన్. ఇంకా మధ్యలో 2-3 పిల్లర్లు వేయాలి. అక్కడ దగ్గర టోటల్గా ఒక 3 కానీ 4 కానీ లేస్తాయి ఇక్కడ. ఇదొకటి రైట్ సైడ్, ఇదొకటి బ్యాలెన్స్ ఉంది. ఇవన్నీ కూడా కంప్లీట్ అయినట్టే. వాటర్ పడుతున్నారంటే ఇంకా బాగా స్టాండర్డ్ అయిపోతాయి. సో ఈ వీడియో కనుక ఎవరు మిస్ అవ్వద్దండి ఫ్రెండ్స్, ఎందుకంటే ఈ వీడియో ఎస్కే వరకు ఉంటుంది, అందరికి యూస్ఫుల్ అయ్యేదే. సో ఎవరు మిస్ అవ్వద్దండి, స్కిప్ చేయకుండా చూడండి. సో ఇక్కడ చూస్తే కనుక మీరు ఈ పిల్లర్స్ కూడా రెడీ అయిపోయినాయి. ఇంకా దాని మీద పెట్టడమే. ఇంకా వాటర్ పెడుతున్నారు కదా, లాస్ట్ టైం చూపించిన అవతల ఒకటి రెడీ చేస్తున్నారు. దాదాపు 4-5 పిల్లర్లు రెడీ అయిపోతున్నాయి అనమాట. ఇంతకుముందు ఈ డివైడర్ కూడా పడగొట్టలేదు. ఇప్పుడు ఈ నుంచి స్టార్ట్ చేసుకుంటే కనుక ఈ డివైడర్ కూడా పడగొట్టేసినారు. సో ఇప్పుడు ఈ టవర్ క్లాక్ దగ్గరే మెయిన్ చూడండి, ఇప్పుడు చూపిస్తాను. ఇక్కడ చూడండి, విగ్రహం తొలగిస్తున్నారు. డివైడర్ అంతా లేపేసినారా. సో విగ్రహాలకి వైట్ మాస్క్ వేసి మరీ తొలగిస్తారు అనమాట ఈ క్రేన్ల సహాయంతో. ఎందుకంటే వైట్ మాస్క్ వేసి తీసేసేది ఎవరి మనోభావాలు దెబ్బతినకుండా జాగ్రత్తగా తీసేస్తున్నారు. సో చూస్తే కనుక డివైడర్ మొత్తం అంతా కూడా తీసేసినారు. ఇక్కడ ఈ విగ్రహాలన్నీ తీసేస్తారేమో, అంతా వైట్ మాస్క్ వేసేసినారు. సో ఇక్కడ చూడండి ఎలా అయిపోయిందో, మొత్తం అంతా కూడా డివైడర్ అంతా పలగొట్టేసినారు. అక్కడ షాప్స్ కూడా రోడ్డు గడ్డం ఏ షాప్స్ అయితే వస్తాయో అవన్నీ కూడా ఎంతవరకు కావాలో అంతవరకు సో అవన్నీ కూడా లేపేస్తున్నారు. అనంతపూర్లో ఇలా ఉందన్నమాట ప్రజెంట్ సిచ్యువేషన్. డివైడర్లో నైట్ ఇక్కడంతా కూడా పగలగొట్టేసినారు. ఇప్పుడు ప్రజెంట్ అడ్డం అవుతుందని చెప్పేసి ట్రాఫిక్కి ఇట్లనే పెట్టేశారు అనమాట. రేపు నైట్కి అంతా ఉండవు ఇవి. చెట్లు బాగా నాటినారు కదా పాపం, కష్టపడి నీళ్లు పెట్టి. ఈ చెట్లు ఉన్నాయి కదా, పెద్ద చెట్లు, ఈ టెంకాయ చెట్లు ఉన్నాయి కదా, ఇవన్నీ పార్కులోకి తీసుకుపోతున్నారు అనమాట. నిన్న ఈవినింగ్ ఒక లారీ ఏఎంసీ వెహికల్ ఒకటి పోతానింది. ఆ వెహికల్లో చెట్లు ఏమైతే పెద్ద చెట్లు ఉంటాయో, టెంకాయ చెట్లు, ఇట్లా వాటిని పడేయకుండా వాటిని తీసుకెళ్ళి వేరే చోట నాటుతారంట. వేరే పార్కులు ఉంటాయి కదా, అంటే పార్కులు అట్లాంటి వాటిల్లో నాటుతున్నారంట. నేను అడిగాను అనమాట ఒక అన్నాను, బట్ నేను వీడియో రికార్డ్ చేయలేదు, అప్పుడు గోప్రో లేదు, నేను సింగిల్గా పోతున్నాను అనమాట. సో సప్తగిరి సర్కిల్లో ట్రాఫిక్ ఇలా ఉంటుంది ఎప్పటికీ. ఇది కూడా తగ్గుతుంది. ఇక్కడైతే ఇంతకుముందు రోడ్డు సరిగా లేదు, ఇప్పుడు బాగానే అక్కడక్కడ పెచ్చులు వేస్తున్నారు. ట్రాఫిక్ తాడిపత్రిక. ఓకే బాయ్. సో అక్కడ కూడా ఒక సబ్స్క్రైబర్ కనిపించారు, చూపించాడు అనమాట తను సబ్స్క్రైబర్ని. అటు సైడ్ కాలువ అంతా పూర్తి అయిపోయినట్టుంది, ఇటు సైడ్ కూడా పూర్తి అయిపోయింది కాలువ. అబ్బో
ఈ ఏరియాలో ఇప్పుడు ట్రాఫిక్ ఎట్లుందంటే ఈ ఏరియాలో హెల్మెట్ లేకుండా వెళ్తే కనుక దుమ్ము మామూలుగా పట్టదు. ఇదంతా కూడా ఒక పక్క కాలువ వేసేసినారు, ఇంకా బ్రిడ్జ్ కూడా వేసేస్తారు నాకు తెలిసి. కలెక్టర్ ఆఫీస్ దగ్గర ఇలా ఉంది ప్రజెంట్ పరిస్థితి. సో యువతలో ఇంకా వర్క్ జరుగుతూనే ఉంది. అక్కడ చూడండి ట్రాఫిక్ మీకు తెలుస్తూ ఉంటుంది, ఎండకి ఏమైనా కనిపిస్తుందో లేదో తెలియదు. అక్కడ చూస్తే కనుక మనకి బస్సులు అన్నీ ఆగి ఉన్నాయి. ఇట్లా పోతే జేఎన్టీ వెళ్ళిపోవచ్చు. వెల్కమ్. చూడండి వెహికల్స్ ఎట్లా వస్తున్నాయో మీకు లేదు చూపిస్తాను. అంటే వన్ వే కదా. సో చూడండి ఎట్లా తీస్తున్నారు అంతా కూడా, డ్రైనేజ్ అంతా. ట్రాఫిక్ అబ్బా. చూడండి వెహికల్స్ అన్నీ ఒకటి పోతే ఒకటి మీద ఉంటూనే ఉన్నాయి. ఎక్కడ చూసినా కూడా ఓరని ఇంత క్యూ ఉందా? ఇదే ఇంత క్యూ ఉంది ఇక్కడ. ఇదే శివకోటి టెంపుల్. ఈ శివకోటి టెంపుల్ కూడా జరిగింది అనుకుంటున్నా. అరే కొద్దిగా జరిగినట్టుంది, ఆడునింది, ఆడిపోయింది. చూపిస్తా చూడండి ఫ్రెండ్స్, లోపలికి పోవడానికి ట్రై చేస్తా. జరిగినట్లుంది. ఓకే, ఈ నుంచి అంతవరకు జరిగింది, ఇంకా జరుగుతుంది. ఈ రేకుల మీద డిస్టెన్స్ స్టార్టింగ్. సో ఇక్కడ ఉండేది ఇది బేస్మెంట్, ఇక్కడ నుంచి ఆడ వరకు జరిగిందనమాట. సో ఈ రేకులు పెట్టేసి వాళ్ళు బాగా కష్టపడినట్టున్నారు, అన్ని జాయింట్లన్నీ వేసేట్టున్నారు. సో ఇక్కడ ఉండే టెంపుల్ ఇంతవరకు కదిలింది, ఇప్పుడు ఇంకా కదులుతుంది, ఆడ వరకు పోతుందంట వాళ్ళు చెప్తున్నారు. సో ఇంకా కొద్దిగా ముందుకైతే కదులుతుందంట. ఇప్పుడు వరకు అయితే ఇంత కదిలింది. సో జాకీలు అలా ఉన్నాయి, ఆడ వరకు పెట్టినారు. జాకెట్ చూడండి ఎట్లా పెట్టేసారు జాకీలు. చాలా నీట్గా చేశారు వర్క్ మాత్రం, ఒప్పుకోవచ్చు. చాలా బాగా చేశారు వర్క్. చూడండి ఐరన్ సంబంధించి పెద్ద పెద్ద పోర్ట్లు పెట్టుకొని వాళ్ళు జరిపినట్టున్నారు. సో అంత ఈజీ కాదు ఇది, చాలా కష్టము, అయినా చేసేసారు వీళ్ళు. వర్క్ అయితే బాగా జరిగింది. ఇంకా పనిలో పనిగా శివకోటి టెంపుల్ కూడా కొద్దిగా జరిగింది, అది కూడా ఇప్పుడు దీంట్లోనే కవర్ చేస్తున్నాము. ఇప్పుడు జేసీబీ వచ్చేసి అంతా కంకర అంతా క్లియర్ చేస్తుంది, రోడ్డు కట్టామనేమో మేబీ. ఓకే మనం ముందుకు వెళ్దాం. చూడండి ఎట్లా పడితే ఎట్లా వస్తున్నారు అవ్వా, మీద వస్తున్నారు వెహికల్స్ వేసుకొని. ఇది కొద్దిగా వేసినారు రోడ్డు ఇక్కడ, ఎందుకంటే ఆర్డీడ్ ఆఫీస్ ఉంది కదా ఇక్కడంతా కూడా. ఇది అప్పటి నుంచే వేసినారు, ఈ రోడ్డు అప్పటి నుంచే వేసినారు. కానీ అరే ఏందో పడేసుకున్నాడు ఆయన. ఓకే బ్యాగ్ పడిందేమో, నాకు చెప్తాను అట్లా పోమని. ఇదంతా కూడా ఆల్మోస్ట్ రెడీ అయిపోయినట్టే. ఇట్లనే అవతలేస్తే ఇంకా ఇదంతా బాగుంటుంది. ఈ రూట్లోనే అన్నీ ఇన్కమింగ్ అవుట్ గోయింగ్ కాబట్టి కొద్దిగా ట్రాఫిక్ అయితే ఉంటుంది. ముఖ్యంగా దుమ్ము ఎక్కువ వస్తుంది, మీరు గమనించవచ్చు. ఎందుకంటే మన కళ్ళకి సైట్ ఎప్పుడు వస్తుందంటే ఎక్కువ దుమ్ము ఉన్నప్పుడు, లేదా ఎక్కువ మనం టీవీ ఎట్లా చూసాం కదా లైట్స్ ఎక్కువ ఉన్న చోట ఉన్నప్పుడు మన కంటికి అంత మంచిది కాదు పొల్యూషన్. అందుకే హెల్మెట్లు వాడండి ఈ రూట్లో వచ్చేటప్పుడు. చూడండి ఎలా ఉందో. ఈరోజు నీళ్ళు పట్టలేదు అనుకుంటా, బాగా ఈరోజు నీళ్ళు పట్టలేదు వాళ్ళు, అందుకే ఈరోజు ఇక్కడ నీళ్ళు పట్టలేదు, అందుకే దుమ్ము బాగా వస్తుంది. పట్టినారు అప్పుడే డ్రై అయిపోయినట్టుంది. ఈరోజు నీళ్ళు పట్టినారు కానీ తొందరగా డ్రై అయిపోయింది. ఈ బ్రిడ్జ్ కూడా ఆల్మోస్ట్ సెంటరింగ్ వర్క్ చేస్తూ ఉన్నారు, రెడీ అయిపోతుందిలే. రెడీ చేస్తారు ఇంకా నాకు తెలిసి ఒక 2 వారాల టైం అంతే, ఇంకా ఎక్కువ పెట్టచ్చేమో. సో ఇదే అబ్బా టీవీ టవరు. అనంతపురంకి వచ్చే వాళ్ళు ఫస్ట్ చూసేది టీవీ టవర్నే, కొత్తగా వచ్చేవాళ్ళు ఎవరైనా కానీ. నేను కూడా ఫస్ట్ టీవీ టవర్ చూసిన ఫస్ట్ వచ్చినప్పుడు, తర్వాత ఒక్కొక్కటి. నేను స్టార్టింగ్ అనంతపురం వచ్చినప్పుడు అయితే నాకు ఏది తెలిసేది కాదు, ఒక టీవీ టవర్ ఎస్కే మా కాలేజ్ తప్ప ఏది తెలిసేది కాదు. ఇప్పుడు మొత్తం అంతా అనంతపురంలో మనకు బాగా ఐడియా వచ్చింది. యువతలో కూడా రోడ్ వేయాలి. ఇందాక చూస్తే మనం అవతల వేసినారు రోడ్డు, ఇప్పుడు యువతలు వేసినారు. అంటే అటు సైడ్ వర్క్ జరుగుతున్నప్పుడు ఇటు సైడ్ పెండింగ్ పెట్టి ఇక్కడ వేస్తారు, ఇటు సైడ్ వర్క్ జరిగిందనుకో మళ్ళీ వేరే సైడ్ వేస్తారనమాట వర్క్కి. ఇదంతా కూడా పోర్ట్లు పెట్టేసినారు వీళ్ళు. రైట్ కొంచెం లెఫ్ట్ కొంచెం వేస్తూ ఎక్కడ కూడా ట్రాఫిక్ లేకుండా ఎవరు ఇబ్బంది పడుకోకుండా చేస్తారనమాట. అది కూడా ఒక స్ట్రాటజీ ఉండొచ్చు, బట్ నాకు అంత కరెక్ట్గా తెలీదు. ఇంతకుముందు ఈ రోడ్ లేదు, ఇప్పుడు ఉందన్నమాట. అది మెయిన్. షాప్స్ అన్నీ కట్ అయిపోయినాయి ఇక్కడ. అందరూ చేయమంటున్నారు మళ్ళీ. ఆల్రెడీ ఈ రూట్లో చేసాం మనం వీడియో, బట్ మళ్ళీ అప్డేట్ ఇవ్వండి అంటున్నారు. ఓకే అప్డేట్ మాత్రం ఇస్తూనే ఉంటాను, నో ప్రాబ్లం. టిప్పర్ చూడు, టిప్పర్ వెనకాల దుమ్ము ఏదో సినిమాలో వచ్చినట్టు వస్తుంది. కేజీఎఫ్ సినిమాలో వస్తాయి కదా టిప్పర్లు, అట్లా వస్తుంది ఎఫెక్ట్. అది హెల్మెట్ వేసుకున్న లోపలికి దుమ్ము వస్తుంది.